เอ้า พี่น้องเนาะ มีผู้หนึ่งพี่น้องเพิ่นนำคอมเมนต์ด่าบ่เซาหั้นนะ บ่ฮู้ว่าเพิ่นเป็นหยัง เพิ่นมีความคิดเห็นใด เพิ่นว่าทางเบาหลีกับสาวน้ำนี่เล่นละคร เพิ่นว่าเอาพ่อเอาหยังมาเล่นละคร ละครน้ำเน่านะ เพิ่นว่า เบาหลีก็อยากถามอยู่ได้ว่า เล่นละครนี่ต้องจำเป็นต้องเอาเบิดครอบครัวบ่มาเล่น แล้วเล่นแล้วได้เงินแบบใดหั้นนะ มันได้เงินแบบใด แล้วผู้ใดเอาเงินให้เฮานะ เฮาเล่นละครแล้วว่าเจ็บว่าโซแบบนี้นะ แล้วเฮาสิเล่นเพื่ออีหยัง โอ้ เดี๋ยวๆ มันบ่แม่นลาวด่าหน่อยเด้พี่น้องเอ้ย ลาวด่าหลายเทื่อแล้ว ตั้งแต่อยู่โรงหมอแล้วลาวนำมาด่า เบาหลีกดออกก็ยังนำมาคือเก่า มันเหลืออดอีหลีแหละ คันเล่นละครมันต้องได้เงิน มีคนจ้างไดจั่งเล่นเนาะพี่น้อง ไปถามเบิ่งโลดดารงดารานะ คันบ่มีคนจ้างเขาบ่เล่นเด้ อันนี้ผู้ใดสิเอาพ่อมาโชว์เพื่อเล่นละคร ยอมคือกันพี่น้อง แต่ละเรื่องเนาะ อันนี้ก็ได้ บ่เข้าใจคือกันเด้ สบายดีเด้อพี่น้องเนาะ สบายดีพี่น้อง สุขสบายดีเบิดกู้ผู้สุคนพี่น้อง มามื้อนี้เป็นวันที่ 24 เนาะพี่น้อง 24 เมษาพี่น้อง 24 เมษายนก็ยังบ่ได้ไปไสอยู่ บ่าวนี่ก็เป็นทั้งไอทั้งหยังพี่น้องเอ้ยเนาะ มาพี้เขาเปิดพัดลมหลายแล้ว มันอากาศค่อนข้างจะร้อนแน่ ดำเบิดแล้วพี่น้อง บ่าวนี่นะ อาบน้ำของ เฮาอาบน้ำของนี่ค่อนข้างจะอยากดำไวพี่น้องเนาะ เฮ้ย พี่น้องเอ้ยเนาะ ลงคลิปไปก็นั่นพี่น้องเนาะ มีอันผู้หนึ่งเพิ่นนำด่าดราม่าอยู่ตลอดนะ บ่ฮู้ว่าคนไส บ่าวนี่ว่าคนน่าจะบ่แม่นคนไกลดอก มีแต่ว่าคนเคยเบิ่งเฮาแหละ คนนี้นะพี่น้อง เพิ่นว่าละคร เพิ่นว่า ว่าการที่เฮาเอาพ่อเพิ่นโชว์นี่ลงนะพี่น้อง เพิ่นว่าเฮาเฮ็ดละเป็นละคร ว่าซั่นซะ เป็นละครแบบแสดงเอาหั้นนะ หรือว่าคิดว่าเฮานี่เอาลงไปเพื่อตั๋วคนบ่ หรือว่าจั่งใดพี่น้อง บ่าวนี่ว่านี่ เฮาถ่ายลงไปนี่ เฮาก็บ่ได้ผิด มีความผิดหยังเด้ ว่าเฮาก็อยากอัปเดตให้เบิ่งเนาะ ลางเทื่อมันขึ้นเหรียญสองเหรียญแต่ละมื้อหั้นนะ ก็ไคกว่าเฮาบ่เฮ็ดหยังไดพี่น้องเอ้ย เพราะว่าเฮาก็บ่ได้มีรายได้หยังเลยเด้ ไคกว่าบ่มีรายได้เด้ เฮาถ่ายลง เฮาก็ถ่ายลงเนาะ ผู้อยากเบิ่งเพิ่นก็เบิ่ง ผู้บ่อยากเบิ่งแล้วเพิ่นก็บ่เบิ่งนะ เพิ่นก็ตัดสินใจเองเด้ ว่าเพิ่นสิเบิ่งหรือเพิ่นบ่เบิ่ง จนบ่มีเวลาตัดผมนะ บ่าวนี่นะ เรื่องของเอฟซีนี่เพิ่นอยากเบิ่ง เพิ่นอยากเบิ่ง เฮาบังคับเพิ่นบ่ได้เด้ แต่ว่ามีผู้หนึ่งเพิ่นนำด่าเลยอยู่ว่าอยากให้อาการหนักๆเด้อ ให้อันเสียไวๆหั้นนะ ประมาณเนี้ย เพิ่นนำด่า แล้วก็อีกอย่างว่าเฮาแสดงละครเอา ว่าซั่นซะ บ่ฮู้คือกันว่าเพิ่นนำด่าแบบนี้นะ อันพ่อแม่เพิ่นน่ะยังอยู่อยู่บ่นะพี่น้อง เพิ่นยังนำด่าหรือว่าไผ ทัศนคติหั้นนะ เพิ่นบ่ฮู้ว่าเพิ่นคิดจั่งใด เฮาก็บ่ฮู้เด้ เพิ่นยังหานำด่ากัน นำด่าคน ถ้ามีทัศนคติที่ดีนี่ก็คือสิบ่ด่าไผ ทั้งที่นั่นเนาะ ถ้าบ่มักก็บ่เข้าเบิ่ง ถ้าว่าบ่พออกพอใจ ถ้าบ่พออกพอใจก็บ่เข้าเบิ่งก็แล้วเนาะพี่น้อง บ่จำเป็นต้องสิด่าหรือว่า บ่จำเป็นต้องด่าหรือว่าสาปแช่ง หาไปหามาเฮ็ดเหรียญ 2 บาท สาปแช่งกัน ทั้งที่เฮาก็อุกพอแฮงแล้วนะพี่น้อง อุกพอแฮงแล้ว คือสิแม่นเพิ่นคิดว่าเฮานี่เอาอีพ่ออีแม่มาถ่ายลงไปเฮ็ดหยังหั้นนะ ประมาณนี้นะ ความหมายของเพิ่น เรื่องถ่ายนี่มันก็เป็นสิทธิ์ของเฮาเด้พี่น้อง มันเป็นสิทธิ์ของเฮา เรื่องถ่ายนะ ถ่ายลงเพิ่นก็บ่ได้ฮ้ายเนาะ พ่อแม่ก็บ่ได้ฮ้าย เฮาถ่ายลงก็ได้ เพราะว่าเฮาก็หารายได้ในส่วนยูทูบนี่ มื้อละหน่อยเฮาก็เอา ไคกว่าเฮาบ่ได้ ไคกว่าเฮาบ่ได้เด้ มื้อละเหรียญสองเหรียญ เฮาก็ไคกว่าบ่ได้นะ ไคกว่าเฮาอยู่ซื่อๆ ในเมื่อโทรศัพท์เฮาก็หลิ้นเน็ตซื่อๆคือเก่า หลิ้นเฟซหลิ้นไลน์ก็เบิดเงินคือเก่า พี่น้องเอ้ย คันนำบ่ถ่ายลงก็ได้ เอฟซีก็คิดว่าจั่งใดจ้ะพี่น้องเนาะ ด่ามาแบบนี้นะ หรือว่าคนฮู้จักเฮาบ่นะ หรือว่าคนฮู้จักแล้วซังเฮาบ่ เฮาก็บ่ได้เฮ็ดให้ไผซังนะ ในหมู่บ้านในอิหยังก็ เฮาก็บ่ได้เว้าหยาบเว้าคายกับผู้ใด แล้วก็บ่ได้เว้าปะทะโต้เถียงกับผู้ใด สิมีผู้ซังเฮาแล้วจอบด่าเฮาบ่ พี่น้องเนาะ เดี๋ยวนี้นะ อาการพ่อของบ่าวลิ พ่อเฒ่านี่นะพี่น้อง พ่อใหญ่นี่ ลาวบ่ค่อยกินข้าวได้ บังคับให้ลาวกินลาวก็บ่กิน เพราะว่าท่านหมอเพิ่นบ่งชี้ชัดมาว่าบีกระต่งตับกับไข่ ที่ตับไข่นี่ เป็นหยังล่ะตับไข่ พี่น้อง เว้าได้แต่ส่ำนั้น ตับไข่ ตับบวม ตับไข่นะ หมากไข่หลังก็อักเสบ หมากไข่หลังอักเสบ แล้วก็หมากไข่หลังนี่แปลว่าไตเด้พี่น้อง ไตได้อักเสบอะ ไตอักเสบ หรือว่าไตวาย ความหมาย ไตอักเสบ ไตวาย แล้วเฮ็ดให้ความดันในเลือดนะ สูงแน่ ต่ำแน่ มันบ่ปกติ ความดันในเลือดของลาวนะ บีต่งแล้วเฮ็ดให้ กินข้าวกินน้ำก็บ่แซ่บ จักสิหาหยังมาให้ลาวกิน คันหาหยังมาให้ลาวกิน ลาวก็ย่ำสองสามคำ ลาวก็คายถิ่ม ถือว่าสี่ห้ามื้อนี่ลาวบ่ได้กินข้าวเลย ลาวใช้แต่พลังงานตัวเก่าในร่างกายของลาว เฮ็ดให้ลาวนี่เริ่มอ่อนแอลง อ่อนแอลง และทางบ่าวลิเองกับสาวน้ำเองนี่ก็บ่ได้กลับบ้านหาลูกหาเต้า เพราะว่าบ่กลับเลยเนาะพี่น้องเนาะ อยู่นำคนป่วย อ้ายน้องก็อยู่หลายคนอยู่ดอกพี่น้อง ว่าพื้นอ้ายน้องก็ส่วนของอ้ายน้องเด้ ส่วนของเฮาก็ต่างหาก ส่วนของอ้ายน้องก็ต่างหาก เฮาบ่ได้อยู่นำเพิ่นดอกพี่น้อง อันเวลาปกติถ้าเพิ่นบ่เจ็บบ่โซนะ เฮาก็มีตั้งแต่ฝากเงินฝากคำฝากข้าวน้ำซ้ำปลาให้เพิ่นกิน เฮาก็บ่ได้ขาดดอก เหลือแต่ว่าเวลาเพิ่นเจ็บเพิ่นโซนี่ บางถ้าโซเล็กๆน้อยๆ เฮาก็ฝากเงินมาให้ใช้ยมใช้ยานะก็แล้วนะพี่น้อง เฮาบ่เคยขาด บ่เคยอิหยัง ว่าการเบิ่งแยงพ่อแม่นี่ก็ถือว่าทำหน้าที่ดีที่สุดในความเป็นจริงแล้วล่ะ ว่าบ่ได้ขาดตกบกพร่องหยัง อันนี้นะพี่น้องเอ้ยเนาะ ก็คิดว่าบ่าวลิอันเฮ็ดกับพ่อเฒ่าแม่เฒ่านี่ คือคิดว่าบ่าวลิเป็นลูกชายเพิ่นเด้นี่ เว้าสบาย เว้าอีหยังกับบ่าวลิก็บ่ได้อันนั้นไปสังนะ เพิ่นก็บ่ได้เครียด เพราะว่าเฮาอยู่นำกันเป็นครอบครัว ที่ว่าเฮาเว้ากันได้ทุกอย่าง เว้ากันได้ทุกแบบ คือว่าเฮามาอยู่นำเพิ่นนับตั้งแต่มื้อจับมือจับแขนเอากัน เอาตรงๆเด้พี่น้อง เฮาบ่ได้เฮ็ดไร่เฮ็ดนาอยู่พี้จักเทื่อนะ แล้วก็เฮาบ่ได้อยู่นำเพิ่น เฮามีแต่ไปเรื่อยๆ ไปหาเงินหาคำเรื่อยๆ แล้วก็เฮาบ่ได้อันนั้นว่าซั่นซะ บ่ได้เดือดร้อนเพิ่นจักเทื่อหั้นนะ แต่เขาส่วนมากก็มีแต่เฮากับเมียกับลูกสาวเพิ่นนั่นแหละ เพิ่นซัพพอร์ตเพิ่นเนาะ เพิ่นก็ซัพพอร์ตเฮา ซัพพอร์ตเฮาหม่องใดพี่น้อง ก็เพิ่นเลี้ยงเมียเฮามา แล้วก็เพิ่นก็ดูแลเฮือนซานบ้านช่องแบบนี้แหละ เฮาเฮ็ดเฮือนไว้แล้วเพิ่นก็เบิ่งแยง เฮ็ดห้องน้ำห้องในไว้ มีหยังเพิ่นก็เบิ่งแยงดูแลเบิด ตุ้มรุมกันหั้นนะ นั่นคือบุญคุณของเพิ่นแหละพี่น้องเอ้ยเนาะ เพิ่นเลี้ยงเมียเฮาใหญ่นี่ถือว่าบุญคุณอันใหญ่หลวงแล้ว ก็ถือว่าเฮามาพ้อเพิ่นในตอนเพิ่นเฒ่าแล้ว 6 ปีบ่าวลิอันอยู่นำพ่อเฒ่าแม่เฒ่า เป็นไอพี่น้อง 6 ปี 6 ปีเกือบ 7 ปี เราไปเบิ่งหมอดูเมื่อวานนี่นะ ไปเบิ่งหมอดูมา พอไปเบิ่งมาแล้วนะ หมอดูทายน่ะ ประมาณอีก 4-5 มื้อเพิ่นว่า ถ้าลาวบ่กินข้าวบ่กินน้ำแบบนี้นี่ มีสิทธิ์บ่รอด ก็เลยบ่าวลิเลยบอกสาวน้ำ โทรหาอันอ้ายน้อง ไผอยากมาก็มา ไผคาก็บ่ได้มาก็แล้วแต่ แต่ว่าเฮาจำเป็นต้องได้บอกเบิดเด้ อันนี้ก็ได้ คันลาวอันมีปาฏิหาริย์ก็ลาวดีไปก็ไค ถ้าบ่มีปาฏิหาริย์แล้วนี่ บ่ดีก็ยอมรับได๋พี่น้องเอ้ยเนาะ ก็เลยสิได้บอกอ้ายบอกน้องไว้ เตรียมการแต่เนิ่นๆ มันบ่แม่นว่าเฮาสาปแช่งเพิ่น แต่ว่าคนมันอยู่ในอายุการใช้งานคือรถรางคือกันนั่นแหละ ทุกอย่างเสื่อมโทรมลง รถรางยังว่าเฮาเปลี่ยนเครื่องยนต์เปลี่ยนหยังก็ได้ อันนี้คือเฮาบ่สามารถเปลี่ยนหยังได้เลย นอกจากรักษา รักษา รักษาส่ำใด แบบว่า เอาตรงๆ นำแพทย์นำหมอเพิ่นมาใส่ยา เฮาก็บ่กล้า ในเมื่อย้านท่วมปอด มาไข้หลอกไข้หลังลาว คันใส่หลายก็มันผิด ใส่นั่นเนาะพี่น้องเนาะ แพทย์เพิ่นแหละสิบ่กล้า แพทย์เพิ่นก็เบิ่งอาการคือกัน เพราะว่าโรงหมอจนยอมแกว่งหัวแล้วนะพี่น้อง จนเว้าว่าไปเซเด้อ ไปไทยเด้อ โรงหมอเพิ่นว่า เฮาก็บ่จักความเฮ็ดนะ ตัวนี้ บ่จักความเฮ็ดคือกัน เลยได้รอเบิ่งอาการลาวอีกจัก 4-5 มื้อ สมมุติว่าอีกจัก 4-5 มื้อนี่ ลาวยังแข็งแรงเลยอยู่ ลาวยังบ่กินข้าวกินน้ำ แต่ว่าลาวยังแข็งแรงแบบนี้นี่ บ่าวลิก็สิได้เมือก่อน แล้วให้ผู้เพิ่นอยู่และดูแลก่อนพี่น้องเนาะ อยู่ดูแลเนาะ เฮาก็ซัพพอร์ตทุกอย่างอยู่เด้ ทั้งพี่สังเบิดทุกอย่าง แนวอยู่แนวกอกแนวกิน เฮาก็บ่ได้ขาด แล้ว แต่ว่าบ่าวลิว่านี่ คนบ่กินข้าวกินน้ำนี่ สิทนบ่นะพี่น้อง สิทนบ่ คนบ่กินข้าวกินน้ำ บ่แม่นว่าบ่มีอันให้กินนะ หาอันให้กินทุกอย่าง หมากไม้หมากตอก ให้กินหมด แต่ว่าลาวบ่อยากเองลาว มันระบบบ่อยากข้าวนี่ บ่ฮู้คือกันว่าเป็นหยังนะ ระบบบ่อยากข้าวนี่ คันส่ำบีต้งซื่อๆนะ บีต้งซื่อๆ ต้มน้ำฮากยากินก็ดีแล้ว ส่ำบีต้งนะ ก็แนวเฮาก็ลำเครื่องของได้ บีต้งกระเพาะนี่ แต่ว่ามันหนักนี่ ว่าไขหลังกับตับนี่ของลาวนะ มันหนักนี่ มันเป็นหลายโรคนะ เดี๋ยวนี้ตัวลาวเริ่มบวมขึ้น อันท้องลาวก็เริ่มบวมแน่จักหน่อยแล้วพี่น้อง เอฟซีก็คือสิเคยเห็นเนาะ คนเป็นตับนะ เริ่มบวมขึ้น น้ำพิษก็บ่อยากข้าวอยากน้ำเนาะ ความดันในเลือดก็บ่ปกติ นั่นแหละ ล่ะ เอฟซีล่ะเลยแนะนำเนาะพี่น้องเนาะ คันสิรักษาก็มีแต่รักษายาพื้นเมือง คันไปรักษายาหลวงน่ะ ไปหาหมอเพิ่นก็ปัวอยู่หั่นแหละหมอพี่น้องเนาะ เพิ่นก็ปัวอยู่หั่นแหละ ว่าสิโรคหยังเพิ่นก็ปัว คะแนนว่าเฮามีเงินปัว คือบางคนเป็นโรคไต โรคไตนี่ ไตอยากวาย เพิ่นไปฟอกได้พี่น้อง เพิ่นไปฟอกไตได้ แต่ว่าภาษาคนบ้านเฮา ภาษาเฮาเจ้าข้อย ผู้บ่ได้หั่งได้มี บ่มีเงินมีคำนี่ มันบ่สามารถไปฟอกได้ มีตั้งแต่ตายตามธรรมชาติอย่างเดียว บ่ว่าไผเป็นก็ตามพี่น้อง หรือว่าเอาเว้าความขี้ร้ายว่าซั่นซะ เฮาเองนี่นะ บ่มีความสามารถจะไปปัวตัวเองได้ แทนที่ไปฟอกไตนะ มันครั้งหนึ่งมันสิเท่าใดพี่น้องเนาะ เห็นในโทรทัศน์นะ เห็นในโทรทัศน์นะ เพิ่นว่าเป็นไตวายเที่ยวไปฟอกไตนี่ โอ้ เบิดเทื่อละหลาย แถมได้ทุกเดือนทุกอาทิตย์อีกเด้ไป อันนี้ก็เลย โรคนี่มันรักษาได้ อันนี้เพิ่นว่าว่า คนจนนะ คนรวยบ่ได้เข้าคุก คนทุกข์บ่ได้เข้าโรงหมอ เพิ่นว่า บ่ได้เข้า แปลว่าคนรวยนี่ เพิ่นมีเงินประกันออกเนาะพี่น้อง กฎหมายมันเท่าเทียม แต่ว่าทรัพย์สินคือมันบ่ได้เท่าเทียมเด้ กฎหมายนะมันเท่าเทียมอยู่แล้ว ถ้าคนทุกข์มีเงินประกันออกก็ได้ บ่ได้เข้าคือกันนะ อันนี้คนรวยบ่ได้เข้าคุก คนทุกข์บ่ได้เข้าโรงหมอ ได้เข้าคันเจ้ามีเงินหั้นนะ แบบนี้แหละ มันเว้าถืกเด้ สุภาษิตหรือว่าคำโบราณเพิ่นนะ เว้าถืกอีหลีเนาะ ก็อยากขอวอนขอนั่นไหนพี่น้องเนาะ การคอมเมนต์อีหยังก็ตามหั้นนะ แม่นอยู่ว่าบ่แม่นพ่อเป็นแม่เจ้า แต่ว่า อันบ่แม่นพ่อแม่นแม่เจ้านะ แต่ว่ามันพ่อแม่ซุมเฮาเด้ เฮาคอมเมนต์ คอมเมนต์ก็บ่แม่นว่าสิคิดว่าเฮานี่หลิ้นละครตบตอกตบตา จักเฮาสิหลิ้นละครไปตั๋วเอาเงินผู้ใด ผู้ใดสิให้เงินเฮาหลิ้นละครตั๋วแบบนี้ ตั๋วจนตัวเองบ่ได้เฮ็ดงานเฮ็ดการ ตั๋วจนตัวเองบ่ได้ไปไส เบิดครอบเบิดครัว สิมาหลิ้นละครตั๋วจั่งใด บ้าจะบ่ เบิ่งหน้าดำหมดแล้วยังสิว่าไปเล่นละครตบตาผู้ใดอยู่พี่น้องเอ้ยเนาะ คิดฮอดลูกฮอดเต้า คิดฮอดครอบครัวทางนั้นก็พอแล้ว ยังสิคิดว่าเล่นละครอยู่ มันก็โพดเด้นะเนาะพี่น้อง แล้วก็มีเอฟซีผู้หนึ่งอีกเด้ เพิ่นคอมเมนต์นะ เพิ่นก็บ่ได้แม่นว่าเพิ่นคอมเมนต์ฮ้ายหรือหยังดอก เพิ่นว่าเป็นข้อเสนอ เมือโลด เพิ่นว่า บ่าวอีหลีเอ้ย พ่อแม่ก็บ่แม่นพ่อแม่เจ้า พ่อสาวน้ำพุ้น ป้าสาวน้ำไว้โลด เพิ่นว่า เมือเฮ็ดการเฮ็ดงาน อันนี้ก็บ่าวอีหลีสิตอบอันนี้เด้อ ก็ขอบบุญขอบคุณหลายๆที่คอมเมนต์มา บ่าวอีหลีนี่ คันสิเมือแหละ เมือพร้อมกันกับสาวน้ำ บ่าวอีหลีว่านะ เพราะว่าสาวน้ำบ่าวอีหลีนี่บ่ได้อัน อันนั้นว่าซั่นซะ บ่ได้ห่างกันดนจักเทื่อ แล้วก็อีโตนนี่ได้ อีโตน เพราะว่าสาวน้ำนี่ คนบ่ได้ไปไสง่าย บ่ได้ไปไสผู้เดียวจักเทื่อได้พี่น้อง ไปไสก็ท่าแต่ผัว ท่าแต่ผัว ขนาดว่าง่ายๆนะ เงินคำกำแก้วนี่ คือลาวบ่สนนะ ลาวบ่สน คันผัวเก็บก็ได้ เมียเก็บก็ได้ ให้เมียเก็บก็ได้ ให้ผัวเก็บก็ได้ ลาวบ่ได้จุกจิกจุกจิก เพราะว่าด้วยความเชื่อใจผัวแล้วก็เชื่อมั่นในกันและกัน แล้วบ่อยากปะ บ่อยากปะกันอยู่แบบในความลำบากสงสารแบบนี้ โดยที่บ่มีอันผู้เป็นกำลังใจนะ คันเฮาอยู่เฮาก็มีรถ ขับรถขับลางก็พอแล่นนั่นแล่นนี่ได้ พากันไปนั่นไปนี่ได้ แล้วก็เป็นที่พึ่งว่าซั่นซะ เป็นที่พึ่ง มีหยังก็เอิ้นหาผัวหาหยัง มันก็ดีเด้พี่น้องเอ้ย คือเฮาไข้นี่แหละ เฮาไข้ มีพ่อมีแม่มีเมียเฮานี่แหละ เป็นผู้เบิ่งเฮา คือเฮาเป็นไข้นะ ก็เลยแบบว่าเบาหลีก็ยังตัดสินใจบ่ได้เด้ เมือบ่ได้ว่าซั่นซะ คันอันยังเป็นสถานการณ์นี้อยู่เนาะ เฮาก็เมือบ่ได้อีหลี ต้องเข้าใจได้พี่น้องเอ้ย ก็บ่ค่อยอันนั้นปานใดดอกพี่น้องเอ้ย มีแต่ว่ารอเบิ่งนำกัน สิเป็นคือหมอดูทายอยู่บ่ ถ้าบ่เป็นกายหั้นก็แม่นปาฏิหาริย์มี ปาฏิหาริย์มีแล้วเฮาก็สิสบายใจ ถ้าเพิ่นอยู่ได้อีกจัก 7-8 ปี หรือว่า 10 ปี เพิ่นก็เป็นคน 100 ปีแล้วได้นะพี่น้อง เอาตรงๆนะ ผู้เฒ่านี่อยู่เหิงหลายก็ทรมานเพิ่น ทรมานเพิ่นบ่อนใดพี่น้องเนาะ โรคภัยไข้เจ็บนี่บ่ซ่างบ่เซาดอก อยู่เหิงก็ได้ เพราะว่าระบบอันการนำใช้ต่างๆอะนะ ในร่างกายมันเหิงแฮงเด้ คืออันย่าเบาหลีเนาะ ตะกี้เนาะ ย่าเบาหลี ลาวตะกี้นะ ลาวเฒ่าแฮง เฒ่าแฮงนะ 80-90 แล้ว ลาวก็เป็นเด็กน้อยคืนบัดนี้นะ ลาวก็บ่จักถีบเด้ เป็นคนบ่จักถีบ แล้วก็ลูกหลานฮ้ายก็มี แบบนั้นนะ บ่อยากให้เป็นแบบนั้น ว่าซั่นซะ ในอนาคตเฒ่าไป เฒ่าไปแหละ ลูกหลานผู้เขาบ่จักความเนี่ยแหละ เขาฮ้ายเขาด่าก็มี เห็นหลายคนเลยได้พี่น้อง ผู้เฒ่า เห็นหลายคนแล้วผู้เฒ่าเป็นอันนั้นนะ แต่บ่อยากให้เกิดกับครอบกับครัวตัวเอง ลูกน่ะบ่ค่อยฮ้าย แต่ว่าบัดรุ่นหลานมาเด้พี่น้อง เขาสิจ่ง เพราะว่าเป็นพ่อเป็นแม่เขา สมมุติว่า เอ้า ก็สิแพงส่ำลูกซะบ่ มันนั่นไดพี่น้องเอ้ย ถึงว่าสิเลี้ยงมาก็ตามได้ บัดนี้ก็บ่ได้แม่นเว้าใส่ร้ายป้ายสีกัน คนเฮาน่ะมันมีแบบนั้นเบิดทุกอย่างอีหลี มันบ่แพงส่ำลูกได้หลานนี่ ก็เลยบ่อยากให้ แต่ละคนนะ 90 นะ เว้าอีหลีว่าฮอด 90 นี่ถือว่าโอเคแล้ว 90 ปีนี่ถือว่าอยู่เหิงให้แล้ว 100 90 ปลายไปนี่ เป็นเด็กน้อยคืน พี่น้องเอ้ยเนาะ เป็นเด็กน้อยคืน แบบว่าหลงๆ ลืมๆ บ่จักซื่อหั้นนะ เป็นเด็กน้อยคืนแบบ บ่แม่นบ่อยากให้ยืนให้หยังนะพี่น้องเนาะ มันทรมาน มันทรมานว่าซั่นซะ อันพ่อเฒ่าเบาหลีนี่เกิดพร้อมกันกับพ่อเฒ่าซุน ได้พี่น้อง ส่ำกันคักแน่ แต่ว่าพ่อเฒ่าซุนลาวไปเฉพาะปีแล้ว เป็นทหารลาวก็ได้ ชีวิตมันส่ำนี้แหละพี่น้องเอ้ยเนาะ บ่ให้นั่น เบาหลีอัดรถไว้แล้ว นั่งอัดอยู่ในรถ มันจังเสียงมันค่อนข้างจะนั่นกว่าพี่น้องเนาะ เป็นเวลา 8 โมงแล้วตอนนี้ก็ เฮือนท่านหมอเพิ่นก็มุงแล้วแล้วได้พี่น้องเอ้ยเนาะ บ่าวบอสมุงละเด้ เอ้า นี่แหละ เบิ่งนี่เบิ่งนั่น ท่านหมอบวชใช่ป่ะพี่น้อง เพิ่นมุงแล้วแล้ว เชื่อสีมือด้วยนะพี่น้อง ทีมงานเบาหลี ทีมงานบ่าวบอส ทีมงานบ่าวตูเวียงนี่ เคยเฮ็ดมาหลายหลังแล้ว เฮ็ดเฮือนนะ บ่ต้องห่วงดอก เท่าแต่ว่าเฮาเป็นยูทูบเบอร์ เฮาก็เลยบ่ได้ค่อยเฮ็ดซื่อๆ รับงานเอาหนังนี้เฮาเฮ็ดได้ ว่าราคาก็ต้องตกลงกันเด้พี่น้อง ทำงานก็ได้เนาะ เรื่องฉาบนี่เบาหลีสิเมือฉาบ เพราะว่าเบาหลีรับปากก็ได้เด้ งานฉาบนี่เบาหลีนี่เคยเฮ็ดมา ฉาบนี่มันค่อนข้างจะเอาละเอียดเด้ บางคนบ่เป็นก็มีนะ ฉาบมันปูนจะเขี่ยกันบ่เป็น แล้วก็มันเบือกติด เฮาบ่ฮู้ว่าเวลาใดเฮาสิปัดนะ เอ้า พี่น้องเนาะ เว้าส่ำนี้แหละพี่น้อง จั่งใดก็ขอขอบบุญขอบคุณทุกๆคนที่ให้กำลังใจเด้อพี่น้องเนาะ เบาอีหลีก็บ่ได้มีหยังหลายดอก มีแต่ว่าสิสู้ต่อกับสาวน้ำนี่ สิสู้ต่อ สู้จนเบิดพู้นล่ะพี่น้องเนาะ เพราะว่าค่าใช้จ่ายมันก็ค่อนข้างจะมีแล้วพี่น้อง ทั้งค่าหยูกค่ายา วานนี้ก็ไปใช้หนี้เพิ่นเบิด 4-5 แสน ค่ายานะ ค่ายาที่ค้างไว้หั้นนะพี่น้อง ให้แพทย์เพิ่นซักและค้างเอาไว้หั้นนะ แล้วก็ซื้อนั่นซื้อนี่ ซื้อน้ำซื้อในมากินในครอบในครัว หลาย เพราะว่ามาอยู่พี้นี่มีแต่เฮาเด้พี่น้อง มีแต่เฮาเด้ มีแต่เฮาส่วนมาก แล้วก็ถ้าอยู่บ้านเนาะ อยู่บ้านก็อ้าย ทั้งอ้าย ทั้งลุง ทั้งป้า ทั้งพ่อ ทั้งแม่ซอยกันนะ มันเป็นครอบครัวใหญ่อยู่พุ้นกันเนาะ แต่ว่าแต่ละคนน่ะ มันมีหนทางหาเงินกว่าอยู่พี้ได้ อยู่พี้นอกจากหาปลาขายแล้วบ่มี แต่ละมื้อคนหาว่าปลาน้อยมาขายหลาย 10 พันก็ได้บักหลาย เอา โอเคพี่น้อง จั่งใดกะทางคลิปนี้เบาอีหลีสิขอตัวกันเด้อ ฝากพี่น้องกดไลค์กดติดตามเป็นกำลังใจให้เบาอีหลีคือเก่า เดี๋ยวเบาอีหลีสิไปหาอาบน้ำก่อนพี่น้อง สาวน้ำไปหาดอกกระเจียวเดี๋ยวนี้ เลยเข้ามาเว้าอยู่รถเนาะ สบายดีพี่น้องกันเบิดสู่ผู้สู่คนอีกครั้งหนึ่งเด้อพี่น้อง